안녕하세요. 아침마당 오늘 진행을 맡은 멜라니 정입니다. 요즘 코비드 시대에 사람들 만나기 너무너무 어려우시지요. 그래서 여러 가지 우울감이 있으신 분들도 있다고 하는데요. 책을 통해서 좋은 관계를 맺는 거 어떨까요? 그래서 오늘 모닥불 북카페 대표이신 폴라송 선생님을 모셨습니다. 책을 통해서 사람들을 만나고 있다고 하는데요. 어떻게 만나고 있는지 선생님 나오셔서 감사합니다. 어서 오세요. 감사합니다. 초대해 주셔서. 네, 선생님. 모닥불 북카페 하니까요. 정말 어디 차를 마시는 카페인가 이런 생각이 드는데요. 좀 소개 좀 부탁드릴까요? 네. 사실 그래서 북카페라고 이름을 지었어요. 뭐 북클럽, 북모임, 뭐 책모임 이렇게들 짓고 있지만 뭔가 편안하게 오시고 또 와서도 편안하고 돌아가면서는 더 편할 수 있도록 카페라고 했습니다. 아, 그렇군요. 직접 만나서 차를 마시거나 하는 그런 모임은 아닌 거죠? 마시고 그랬죠. 팬데믹 전에는 네. 이제 따뜻한 차를 마시면서 읽고 온 것을 그 느낌을 나누고 하는 그런 모임이었는데요. 팬데믹 이런 기간 동안에 참 그 부분은 아쉽지만 또 그래도 바로 온라인으로 그 줌이라는 것을 사용해서 저희가 하게 되었어요. 그래서 한 주도 거르지 않고 바로 북카페를 우리가 줌 안에서 각자 차를 마시면서 만나고 있습니다. 아, 그렇군요. 또 네. 온라인을 통해서도 이렇게 또 사람들과의 관계를 맺고 같이 책을 읽고 있군요. 네. 그러면 어떤 모임인지 조금 더 구체적으로 설명해 줄 수 있을까요? 어떤 책을 읽고 언제 모이시는지요? 네. 저희가 모이는 것은요. 이제 주로 학교를 보내고 있는 엄마들이 주로 대상이어서 아이들이 방학을 하면 우리 모임도 방학을 하고요. 아이들이 개학을 하면 저희도 개학을 합니다. 그래도 정말 끊임없이 엄마들이 정말 그 책을 읽고자 하는 그 열망이 대단들 하세요. 그래서 저희가 일 주일에 한 번 만나는데요. 줌으로 2 시간씩 현재 하고 있어요. 그리고 저희가 책은 이제 선정은 저희 그 북카페에서 그 리더 되시는 분들하고 같이 미리 읽어보고 상의하고 또 평소에 멤버들이 추천해 주시는 책, 또 한국에서 또 정말 잘 읽혀지고 있는 책들 그런 것을 중심으로 해서 저희가 선택해서 시간마다 정말 저는 하나님이 어쩜 이렇게 은혜를 주실까 하는 감사 속에서 그 책 하나 한 권을 마치고 있습니다. 아, 그렇군요. 하나님의 은혜 가운데 이렇게 말씀하시니까요. 정말로 감사한데요. 그럼 이렇게 귀한 만남 모닥불 북카페는요. 언제 시작이 되었을까요? 언제요? 사실은 제가 이제 그 타일랜드 선교지에서도 이렇게 아주 소그룹으로 하고 있었는데 사실은 그때는 이렇게 구체적이지는 못했어요. 그냥 책이 좋아서 뭐 제가 혼자 읽을 때 있고 읽어서 너무 좋으니까 또 몇 권 사서 나눠 주기도 하고 뭐 요런 정도였었는데 제가 타일랜드에서 교육 선교를 했거든요. 근데 참 너무 재밌는 것이 그때 갈 때는 제가 하나님께서 저에게 대한항공의 1 등석을 탈 수 있도록 해 주셨어요. 근데 돌아올 때 제가 한국에 한 2달 정도 머물렀다가 이제 미국으로 완전히 귀국을 했는데요. 그때 북카페 이 북모임을 만나게 됐어요. 그랬는데 그때 인제 그 선교지에서 돌아오면서 굉장히 피곤한 상태였잖아요. 근데 이제 언니 집 아파트에 머물면서 이렇게 요만한 게시판에 조그만 쪽지가 있는데 "책 보러 오세요." 하면서 전화번호 하나 있더라고요. 그래서 이제 연락하고 갔는데 한 4분 정도가 모였어요. 네. 그랬는데 너무나 소박하게 그냥 책을 읽고 나누고 딱 헤어지는 거예요. 네. 근데 그다음 주에 또 가고 싶고 또 가고 싶고 그러다가 한 2 달이 지나서 그냥 오게 되었는데 비행기에서 갑자기 눈물이 막 나더라고요. 네. 내가 왜 거기를 떠나오는 게 이렇게 가슴이 아프지? 음. 그래서 제가 한번 저를 살펴보니까 참 이민 와 가지고 열심히 살았죠.
여기 애셋 낳고 뭐 대학까지 다 보내고 저는 충실하게 살았다고 하는데 나를 돌아볼 수 있는 겨를이 없었던 것 같아요. 네. 내 마음한테 뭘 물어봐 준 적이 없는 것 같아요. 근데 그 모임에서 내가 왜 그렇게 좋았지? 그분들이 대단한 분들이 아니었어요. 그냥 아파트에 사는 아주머니들이었어요. 근데 그분들이 막 공감해 주고 그냥 고개를 끄덕여 주고 그냥 얘기를 잘 들어 주고 또 저도 편안하게 얘기할 수 있었고 그리고 또 헤어지고 또 만나고 그랬는데 그 책이 그때 기억도 나는데 다음 세대라는 것을 읽었었는데 정말 생생하게 마음에 남는 거예요. 네. 그리고 다음 세대에 대한 기도가 그게 결코 크리스천 북은 아니었어요. 그런데도 그것을 통해서 다음 세대를 어떻게 구체적으로 기도해야 될지가 저에겐 전해졌어요. 아, 그러셨군요. 아, 말씀을 듣다 보니까 우리 또 선교사님이셨군요. 타일랜드까지 다녀오신 예, 그냥 북카페의 어떤 주인 이렇게는 그래서 알았는데 지금 예. 돌아다 보니까 한 네. 10년 정도 이렇게 시간을 지난 것을 거슬러 보니까 네. 하나님께서는 저에게 돌아오면서 이런 책을 통한 그 툴을 저에게 그때 주시지 않았나. 그래서 제가 와서 그 문화 선교사라는 어떤 사명감을 갖게 되었어요. 네. 그래서 정말 마음을 서로 만져주는 시간. 네. 그래서 보니까 참 상처에도 다양하다 하는 것이 발견됐습니다. 예, 문화 선교사역 말씀하시니까요. 정말 요즘 같은 시기에 정말 중요하지 않나라는 생각이 드는데요. 우리 책을 통해서 이렇게 힐링을 얻고 또 책을 통해서 마음의 평안함을 또 얻었다고 하셨는데요. 그러면 이 모임에 지금 엄마들이 많이 참여하고 있다고 그러셨잖아요. 아빠들도 네. 있어요. 아, 아빠들도 많이 네. 참여하고 있습니까? 예, 그러면 이렇게 남성분들, 여성분들 이렇게 같이 그룹을 하고 있나요? 어떠신가요? 여성 반, 남성 반 그렇게 했어요. 뭐 네. 남녀 구별을 하는 건 아닌데 네. 저희가 아무래도 속마음을 또 얘기하고 네. 또 책에 있는 것을 공감하다 보면은 그 성향이 나타나더라고요. 네. 예, 그래서 저희가 좀 더 진지하기 위해서 네. 좀 반을 성별로 나눴어요. 아, 네, 감사합니다. 여러분들 들으셨겠지만요. 혹시 이 방송을 듣고 있는 남성 청취자 여러분들, 나도 북카페 한번 하고 싶은데 그러셨다면요. 하셔도 좋을 것 같습니다. 재미난 얘기 네. 하나 있어요. 아, 그래요? 우리 남성반에 네. 저희는 이제 마음의 이름을 부르거든요. 네. 정말 마음이 건강하고 내 마음을 내가 알아주지 않으면 누가 알아주겠어요. 네, 네. 근데 저희가 이제 우리 멤버들은 다들 마음의 이름을 부르도록 하거든요. 아, 네. 근데 이제 프라이버시를 지켜주는 것도 있지만 이렇게 나를 불러줄 때마다 기분 좋은 거 있잖아요. 네, 네. 그래서 우리가 이제 그런 이름을 하나씩 지었는데 저는 머그잔이에요. 아, 머그잔. 따뜻한 티가 들어있는 네. 머그잔. 네, 네. 근데 저희 남편은 앵콜이세요. 앵콜이요? 네. 그럼 앵콜의 뜻이라면 다시 뭔가 해야 되는 네, 그런 거 네. 맞나요? 네. 저희 남편이 60살 되었을 때 본인이 너무 깜짝 놀라는 거예요. 네. 어쩌다 내가 벌써 60이 되었지? 네. 그러는데 제가 뭔가 본인을 수용하고 더 힘을 낼 수 있는 게 뭘까? 그래서 이름을 앵콜이라고 한번 마음의 이름을 줘줬어요. 그랬는데 처음에는 조금 낯설어 하더니 지금은 그 이름을 불러줄 때마다 너무 좋아해요. 그래서 아유. 저희는 집에서도 앵콜이라고 불러줘요. 네, 아, 그렇군요. 그런 좋은 의미가 있군요. 네. 여러분들도 한번 집에서 해보시면 좋을 것 같은데요. 육신의 이름, 우리 부모님이 지어주신 이름은 있지만 혹시 마음에서 들리는 어떤 내가 원하는 그런 이름이 있다면 나 자신을 불러보고 다시 한번 삶을 생각해보면 정말 좋을 것 같습니다. 네. 지금 모임 날짜, 시간 같은 거요. 혹시 올해도 좀 시작하고 계신가요? 어떠신가요? 이제 다음 주에 저희가 이제 개강하는데요. 아, 그렇군요. 네, 근데 올해는 특별히 시니어 반을 조금 더 쉽게 네. 좀 현실화 시키는 것을 준비했어요. 네. 네, 엄마들은 이제 많이 다 읽고 요약하고 나누고 하는 것들이 이제 습관이 되었고 또 새로 오시는 분들도 이제 먼저 하신 분들을 쫓아서 독후감도 잘 쓰고 그렇게 하세요. 근데 작년에 이제 시니어반을 한번 해봤는데 좀 버거워하신다고 할까요?
어, 이렇게 긴장을 좀 하시더라고요. 아. 예, 그래서 이번에는 좀 영상을 좀 같이 곁들여서 그분들이 좀 더 편안하고 또 쉽게 언더스탠 할 수 있는 그러한 반을 구상했어요. 근데 저는 참 그분들에게 좋은 시간이 될 것 같다 하는 생각이 들어요. 아 이렇게 다양한 연령층 분들이 하시면 되게 좋을 것 같은데요. 네. 이 그런 북클럽 이 카페 모임이 그런 반이 하나가 아니라 여러 개가 있다는 말씀이신가요? 아무래도 이제 연령으로 네. 나누게 되고요. 네. 또 작년에는 이제 타주에 계시는 분하고 또 이제 타국에 계시는 분들 네. 이제 시간이 안 맞았지만 그래서 제가 아침 7시 반도 해 봤어요. 그래요? 네. 동부 그래서 시간에 맞춰서 하신 건가 보네요. 그렇죠. 네네. 근데 또 제가 있던 그 방콕하고는 12시간 차이예요. 네. 그래서 여기서 아침가 이제 텍사스에서 9시에 하는 것이 거기서는 밤 9시, 네. 저한테는 아침 7시 네. 이제 이렇게 되었는데요. 온라인이라는 것이 이런 장점도 있더라고요. 네. 그렇겠네요. 지금 장소에 상관없이 어디에 내가 있든지 간에 이렇게 다 할 수 있다고 하니까요. 여러분들 참여해 보시면 좋을 것 같은데요. 그런데 왠지 책을 읽으면 독후감을 써야 된다라는 그런 우리가 선입관 같은 그런 것도 있는데요. 네. 혹시 책을 읽으면 어떤 식으로 이게 진행이 되나요? 책을 읽고 혹시 독후감을 쓰나요? 저희가 이제 좀 정해진 시간이 있잖아요. 두 네. 시간이라는. 근데 얘기를 하는 것이 하다 보면은 삼천포로 빠지기 쉽잖아요. 아 네네. 네. 또 그렇죠. 자기 감정에 몰입하다 보면은 그 몰입이 막 끌고 가요. 네. 예. 근데 사실은 인제 어느 날은 그분 한 분의 그 몰입된 그 감정만 저희가 주인공으로 할 수도 있어요. 근데 가급적이면은 몇 페이지에 몇째 줄 음. 그 센텐스를 먼저 읽고 얘기를 시작하게 습관을 했어요. 네. 그냥 무조건 '아 그래요.' 하고 이렇게 나오는 것보다는 그걸 읽고 그것을 먼저 그 센텐스를 느낀 거를 얘기하고 그리고 그것을 자기한테 적용하면서 얘기하는 거 그렇게 하다 보니까는 본인들에게 이렇게 어웨이크닝이 일어나는 결과가 오더라고요. 그래서 매주 그 시작할 때마다 전주에 읽었던 거를 짧게라도 한 3-4 줄이라도 짧게 센텐스를 써 보는 그래서 네. 그것을 저자에 대한 예의다 하면서 저희가 했어요. 그러니까 독후감을 한 권을 끝날 때 쓰는 거는 그다지 어렵지 않아요. 아 그렇군요. 네. 네. 이 방송을 듣고 계시는 청취자 여러분들 책을 읽고 나서 독후감을 한꺼번에 쓰는 것이 아니라 책을 읽고 중간중간에 중요한 문장들 나에게 힘을 주었던 어떤 감정이 이렇게 느껴졌던 그런 책들 읽고요. 줄도 치고 거기에 대한 감정을 이렇게 써 나간다면 독후감이 어렵지 않다는 네. 그런 말씀인 것 같습니다. 반드시 네. 써야 되는 건 아니에요. 네네. 반드시 이렇게 머스트 숙제는 아닌데요. 네. 그렇게 함으로 말미암아 정말 네. 본인을 돌아볼 수 있는 네. 그 활자를 이렇게 이렇게 손가락에 힘을 주고 이렇게 뭐 타이핑을 하든지 네. 쓴다든지 했을 때 굉장히 진솔해진다는 거를 누구나 고백을 하더라고요. 예. 글을 통해서 진솔한 고백을 하는 것도 정말 좋을 것 네. 같은데요. 근데 또 이런 의문도 듭니다. 책을 읽는데 굳이 뭐 혼자 읽어도 되지 뭐 다른 사람들과 꼭 나눠야 되나? 뭐 내가 원하는 거, 내가 생각하는 거 혼자서 감동받으면 되지 않나? 이런 느낌을 가지신 분들도 있을 것 같은데요. 책을 이렇게 꼭 굳이 같이 읽고 나누는 그래야 되는 이유가 있을까요? 그렇죠. 참 좋은 질문이세요. 아유 감사합니다. 네. 책을 혼자 읽을 수 있죠. 네네. 근데 어떠세요? 들으시는 분들 우리 청취하시는 분들 나는 내가 혼자 잘 읽고 있어. 네. 근데요. 저희 반에도 책을 정말 좋아하셔서 오시는 분들이 주로 많죠. 근데 그분들 보면은요. 정말 그분의 성향에 딱 맞는 책만 그동안 읽으시더라고요. 네. 그래서 정말 깜짝 놀랐어요. 근데 저도 물론 마찬가지였어요. 옛날에 저도 굉장히 감성적이어서 뭐 주홍글 씨라든가 뭐 제인 에어 또 뭐 만찬에 이렇게 이렇게 눈물 나게 하는 책들 있잖아요. 네네. 그런 책을 참 좋아했는데
제가 이것을 하면서 저에게도 변화가 온 것이 다양하게 읽는다는 거예요. 네. 예. 그리고 그러니까 뭐 역사부터 소설부터 시사부터 저희가 정말 전문가들이 써 놓은 것을 다양하게 읽을 수 있다는 장점이 있고 또 하나는 끝까지 읽는다는 것이죠. 네네네. 우리가 한 3분의 1 정도 읽다가 바쁜 일이 있으면 '다음 주에 읽어야지. 다음 주에 읽어야지.' 하다가 그냥 숙제로 남아 버리는 경우 많잖아요. 근데 네. 함께 읽으면은 다 읽기도 하지만 참 쉽게 읽는다? 그리고 한 권에 한 20줄 정도밖에 안 되는데 네. 그 안에 있는 엑기스를 정말 같이 나눔으로 말미암아 다양하게 음. 먹을 수가 있어요. 그래서 어떤 그 저자는 그렇게 썼더라고요. 10권의 책을 읽는 것보다 한 권의 책을 갖고 10사람과 나누는 것이 훨씬 유익하다. 그런 네. 얘기를 했어요. 근데 그것이 이루어지더라고요. 아 그렇군요. 좋으신 말씀 정말 감사합니다. 혼자서 책을 읽으면서 느끼는 감동을 서로 나누다 보면 다양한 관점들을 또 알 수 있을 것 같은데요. 그리고 또 이렇게 끝까지 함께 읽으면 읽기 싫은 책도 끝까지 읽게 되는 그런 좋은 장점도 있는 것 같습니다. 그러면요. 미국 사회에서 사실 책을 구입하기는 되게 어려운데 혹시 영어 책을 읽으시나요? 어떻게 한국 책 읽으시나요? 어떻게 네. 구입하는지 궁금합니다. 네. 한국 책도 읽고 또 영어 원본도 읽는데 여성분들은 주로 번역본을 읽고요. 네. 남성반에서는 그냥 원본을 읽기도 해요. 아 네. 그래서 번역이 조금 애매하게 된 것들은 또 이제 아빠들이 또 좀 네. 조금 잘난 척을 해 주는 시간도 있죠. 네. 네. 그리고 또 저희 또 모임에 또 작가분들 또 아무래도 인제 그 문예 당첨하신 네네. 문단에 들어가신 작가님들도 있고 해서 그 책을 선별하고 하는 데는 뭐 그냥 좋은 책이면 저희는 다 읽는 것 같아요. 아 그렇군요. 영어가 편하신 분들은 영어로 된 책을 읽고 한국어 편하신 분들은 네. 한국어 된 책을 그러니까 읽고요. 네네. 번역본이 굉장히 한국에 빨리빨리 나와 가지고 네네. 동시에 우리가 할 수 있어요. 아 네. 네. 그런 것들은 되게 좋네요. 네. 그러면 이 좋은 책들이 사실 뭐 성경책도 있고 그런데요. 어떤 네. 분들은 이러실 수도 있을 것 같아요. '아유 성경 한 권이면 되지 무슨 책을 또 읽어.' 이렇게도 하시는 것 같은데요. 네. 혹시 어떻게 생각하세요? 뭐 틀린 말이라고 할 수는 없죠. 네. 그런데 저의 경험으로는 정말 다양한 책을 접하다 보니까 네. 성경이 저도 사실은 책을 잘 안 읽을 때 네네. 어 저는 보통 하루에 성경을 40장씩 읽었어요. 아 저는 그것이 그냥 제가 이렇게 그렇게 해야 흡족하더라고요. 네. 그래서 그렇지 않으면 일어나지 않고 한 번에 앉아서 그렇게 읽고 했었는데 제가 인제 좀 책임감을 갖고 다양한 책을 읽고 나누고 그것을 제가 되새김하고 또 그걸 또 더 써 보고 찾아보고 이러면서 그다음부터 성경을 읽고 큐티를 하고 이럴 때 굉장히 구체적이 되더라고요. 아까도 말씀드렸지만 다음 세대에 대한 책을 읽고 나서는 제가 너무 깜짝 놀란 거죠. 네. 제가 그 10년 전에 그다음 세대를 한국에서 선교지에서 돌아오면서 읽었을 때 그 책에 쓴 것이 지금 현실로 네. 이렇게 나타나는 게 너무 많은 거예요. 근데 네. 그때 지금을 보고 기도했던 것 같아요. 네. 그래서 저는 가능하면 우리 크리스찬들 특별히 크리스찬들께서는 좋은 책들을 많이 읽으셔서 성경에 심오한 그 하나님의 깊이와 넓이를 더욱더 구체적으로 갖고 기도하면 좋을 것 같다고 저는 권면하고 싶습니다. 아 예 감사합니다. 실제로 우리가 성경을 주식처럼 이렇게 먹는다면 이렇게 간식처럼 이렇게 좋은 책들을 많이 보는 거 좋은 것 같은데요. 그러면 우리 좋은 책을 이렇게 읽으실 텐데 그 선정하는 기준이 있으실까요? 선정하는 기준은요. 저는 네. 인제 교육 선교사로 있을 때 제가 느낀 것도 저희가 이렇게 공개적으로 막 예수님을 얘기하고 하진 않았어요. 네네. 그렇지만
이렇게 드라마를 이렇게 해준다거나 또 예수님을 예화로 해준다거나 이렇게 했을 때 정말 1%의 크리스찬을 갖고 있던 태국의 그 학생들이 어려서부터 불상 앞에서 그냥 그 절하던 애들이 네. 크리스찬으로 변화하는 걸 봤거든요. 아, 그래서 저는 정말 지금 책을 같이 읽는 그 문화 선교는 제가 그 예수 마을을 좀 곳곳에 하고 싶은 거예요. 예, 근데 그것이 지금 너무나 많은 크리스찬들의 좀 보이지 않아야 될 모습들로 말미암아 실망들을 하고 있잖아요. 네. 그래서 너무 책도 이렇게 너무 크리스찬적인 책만을 하면은요 거부를 많이 당하더라고요. 네. 근데 작가들이 참 크리스찬들이 많으세요. 네. 근데 그분들이 참 지혜롭게 이렇게 하나님을 보여주고 있어요. 네. 이제 에스더서 같이 생각하면 될 것 같아요. 그래서 저희가 그런 책들을 이제 중심으로 해서 이제 같이 읽어보고 연구하고 하죠. 아, 그렇군요. 네. 예. 그러면요, 이 모임을 하면서 사람들의 반응도 또 궁금한데요. 이 모임에 나오신 분들의 어떤 간증이라고 할까요? 어떤 반응 좀 나눠줄 수 있을까요? 네. 어제도 한 분한테 한국에 계시는 분한테 좀 얘기를 들었는데 여기에 있는 친구분이 이제 우리 모임에 있다고 하면서 네. 얘기를 해주시는데 그분이 자기의 중년 시간을 참 행복하게 해준다 이런 얘기를 했다 그래요. 네. 근데 저는 이렇게 전해 들을 때 너무나 기쁘고요. 또 저희 멤버 중에 한 분이 이런 얘기를 해줬어요. 우리 모닥불 북카페는 다리미와 같다. 네. 그게 자기 마음에 주름진 것을 펴주는 곳이 모닥불 북카페예요. 그래서 네. 그분은 항상 방학을 할 때마다 뭐 감사했어요. 뭐 이런 거보다는 꼭 개학 언제 해요? 이러면서 방학에 들어갔어요. 참 멘트가 참 제 가슴에 딱 남더라고요. 예, 그러니까 이제 제가 한 번만 얘기했지만 다들 자기를 자꾸 정직하게 한다. 예, 그런 얘기를 좀 해요. 아, 그렇군요. 책을 많이 읽으셔서 그런지 표현하는 것도 되게 시적으로 멋있게 들리는데요. 마음의 그래요? 주름을 펴주는 곳 이런 네. 곳이 북카페라고 하니까요. 네, 네, 네. 정말 그러네요. 그러니까 시도 읽고 네. 또 소설도 이제 1년에 한 권 정도는 읽거든요. 네네. 그래서 아무래도 우리가 책을 읽으면 네. 그 유익이 참 많아요. 근데 이제 네. 그 유익 중에 하나가 사실은 그 우리 감성이 발달하고 그러니까 공감 능력이 이제 발달하고 또 집중력 향상에 참 도움이 되죠. 네. 처음에는 활자를 읽으면은 그게 어디까지 읽었는지 막 눈이 피곤하고 그런데 읽을수록 책이 나한테도 말을 걸어오기도 하죠. 네. 거기서 퀘스천 하는 것이 그냥 책에서 퀘스천 했구나 하고 지나가는 것이 아니라 내가 나한테 1대1로 퀘스천 하는 것 같아서 내가 앤서를 막 찾아보게 되고 그리고 참 그 책을 읽음으로 말미암아 우리의 사실은 그 뇌에 굉장히 자극이 가요. 네. 그래서 사실 그 UCLA의 그 메리언 울프라고 인지신경학자가 계신데요. 네. 그분이 연구한 그 읽기 뇌라는 그 책에서 보면은 이 뇌가 이게 자극을 받잖아요. 그러니까 이제 예를 들어서 책을 읽고 머리에 쥐가 난다 뭐 이렇게 자극을 받잖아요. 그러면 신경 세포의 그 시냅스에 이렇게 어떤 그 변화가 온다는 거예요. 네. 그래서 사실은 이런 것을 이용해서 그 뉴런 피드백 뇌파 훈련 이런 것들로 해서 이제 돈도 많이 벌고 그러잖아요. 네. 근데 사실은 20대나 70대나 건강한 그 뇌의 혈류량이 있고 하신 분들은 이 시냅스의 그 활성화가 뇌에 자극을 줬을 때 차이가 없다는 거예요. 네. 그래서 제가 사실은 이 70대
그 어른들의 모임을 정말 하게 된 것이 아. 제가 그 여기 우리가 인생이라 부르는 것들 이 정재창 교수님의 쓰신 이 책 참 저는 아. 추천하고 싶은데요. 아 그렇군요. 이 책에서 이분께서 그 나무를 비유하면서 나무에 그 나이테가 있잖아요. 네. 나이테가 겹겹이 가면 이제 늙은 거예요. 네네. 나이가 많은 거예요. 그렇지만 그 나무를 이렇게 컷했을 때 정말 그 뿌리에서 올라오는 양분을 전달하는 것은 그 가운데 네. 맨 가운데 있는 구리 거기 통로로 올라가고 있다는 거예요. 네. 그것을 바로 그분은 뭐라고 표현을 했냐면 청춘. 네. 그래서 나이테가 많이 있는 거는 나를 그냥 지탱해 주는 것이지 네. 정말 우리 안에는 청춘이 나를 이끌어간다. 네. 이렇게 얘기를 했어요. 네. 얼마나 멋져요? 그러니까 선생님 책을 많이 읽으시는 그런 모임이시고 그래서 그런지 아주 말씀하시는 게 되게 실제인 것 같습니다. 지금 말씀 나온 김에요. 지금 앞에 선생님 책 여러 권 들고 오셨는데요. 혹시 우리들에게 추천해 줄 만한 책들 있을까요? 아, 네. 네. 지금 이제 금방 말씀드린 정재창 네네. 교수님의 우리가 인생이라 부르는 것들 이 책 네. 정말 추천해 드려요. 인생을 참 아름답고 네. 하나하나 버릴 것이 없는 인생이구나 하는 것을 네. 좀 느끼게 되고요. 또 관계를 읽는 시간. 네. 이 시간을 통해서 정말 빵이 되려면 미리 먼저 잘 익어야 된다 하는 그렇죠. 네. 그 내용이 기억이 납니다. 네. 그래서 저는 이 관계를 읽는 시간도 추천하고요. 또 이런 고전도 읽어요. 아 데미안. 헤르만헤세의 데미안. 네네. 예, 이것을 읽을 때 우리 어머니들이 와 그때 옛날에 읽었는데 네네. 그때 뭐 읽은 거야 도대체 그때 왜 울었지 막 이러면서 저희가 또 이 데미안을 정말 재밌게 네, 읽었어요. 그리고 또 작년에 이거 따끈따끈하게 읽은 건데 미움받을 용기라고 아 네. 정말 이 미움받을 용기로 말미암아 그 심리학자 아들러의 가르침인데요. 네. 이 시간을 통해서 우리 30대 초반에 있는 아기 아. 엄마가 한 분은 학교를 새로 들어갔고요. 그래요? 네. 한 분은 또 잡을 풀타임 잡을 얻게 되었어요. 네. 참 변화가 구체적으로 오게 했던 책이었던 것 같고요. 네네. 또 파친코 많이들 아시죠? 네네. 예, 파친코 이거 1, 2권으로 돼 있는데 거의 이 책을 받고는 많은 분들이 5일을 넘기지 않고 다 읽었어요. 네네. 1, 2권을. 네. 그렇다면 추천할 만하죠? 또 우리 행복의 그렇군요. 조건 또 유명하고 네. 또 제가 작년에 참 은혜스럽고 감사하게 읽었던 거는 바로 이 인생 수업이었어요. 네. 이것을 마치고 모두들 이거는 한 번 읽어서는 안 된다. 네네. 꼭 이거는 다시 한번 읽겠다. 그리고 네. 뭐 언어의 온도라든가 예. 좋은 책들 정말 너무 많은데 오늘은 여기까지만 네네. 소개할게요. 예, 네. 엄청 많은 책들을 갖고 오셨고요. 네. 소개시켜 주셨는데요. 여러분들 관심 있으시면 모닥불 북카페에 전화하시면 좋을 것 같습니다. 오늘 이 방송을 듣고 계신 분들에게 마지막으로 초대의 말씀 한마디 부탁드릴까요? 네. 누구나 할 수 있어요. 네. 그리고 저희가 이제 영상도 같이 넣어서 한 10개 그 반에 들어갈 수 있는 반도 했으니까요. 네. 연락 주시면 알맞는 반으로 안내해 드릴게요. 그래서 제가 정말 그 마지막으로 좀 요것을 한번 읽어 드리고 싶어요. 네. 오프라 원프리가 책은 나의 자유시간의 입장권이다 이렇게 얘기를 했고요. 찰스 윌리엄 엘리엇 그 전 하버드 총장님이신데요. 책은 가장 조용하고 변함없는 것이다. 가장 현명한 상담가이자 가장 인내심 있는 교사이다. 그리고 프란츠 카프카 이분 또 이걸 책은 내 마음속에 얼음 바다를 깨는 도끼와도 같다 이렇게 얘기했어요. 예, 좋은 말.